정토일법은 신원행 3법을 근본으로 삼는다. 참된 믿음과 간절한 서원이 갖추어져야만 비로소 돈독한 수행이 있게 된다. 재난과 화가 다급하게 닥치면 비로소 간절해지고 아무 일 없이 한가하면 곧 느슨해지는 것. 이것이 범부의 일반적인 병통이다. 그러나 지금의 세상 형세는 마치 큰 장작더미 위에 편히 누워있는 것과 같으니 그 아래에서는 이미 맹렬한 불길이 일어나 아직 자기 몸에 미치지 않았을 뿐이다. 순간적으로 온몸이 불타오르면 온 세상 어디에도 피할 곳이 없을 터인데도 오히려 나날을 태평하게 흘려보내며 한마디 불호에 의지하여 구원을 구하지 않으니 그 견해가 참으로 얕고 어리석다.